착하게 살면 복이 온다는데 왜 내 삶은 늘 제자리일까요? 남들 기분 다 맞춰줬는데 왜 내 마음은 늘 텅 빌까요? 혹시 당신은 오늘 하루도 남의 눈치만 보느라 정작 나를 잃어버리진 않았나요? 조선 최고의 현자 정약용은 18년의 유배 생활 속에서 인생의 진짜 답을 찾았습니다. 그가 전하는 뼈아픈 조언이 당신의 내일을 바꿀지도 모릅니다. 오늘 밤 그 깊은 지혜 속으로 당신을 초대합니다. 진독센도 나를 먼저 귀하게 여겨라. 우리는 평생 시험을 봅니다. 남에게 점수 따기 바쁘지요. 좋은 엄마, 착한 아내, 듬직한 남편, 유능한 직원. 세상이 정해준 역할 속에 당신의 진짜 얼굴은 어디 있나요? 정약용 선생은 말했습니다. 홀로 있을 때의 나를 보라고요. 남이 나를 어찌 보든 간에 내가 나를 인정하지 않으면 세상 그 무엇도 소용없습니다. 남이 주는 칭찬은 안개 같고 남이 주는 비난은 바람 같습니다. 안개와 바람에 흔들리기엔 당신의 인생은 너무 귀합니다. 이제 남의 감정 보호자가 아닌 내 마음의 주인이 되어보세요. 오늘부터 딱 한 가지만 약속해요. 남에게 건넸던 따뜻한 차 한 잔, 이제는 나에게 먼저 건네기로요. 거절해도 당신은 나쁜 사람이 아닙니다. 모든 사람과 잘 지내려다 당신의 영혼이 병들고 있나요? 오는 사람 막지 않고 가는 사람 잡지 마세요. 인연에도 유통기한이 있습니다. 억지로 이어붙인 관계는 결국 흉터만 남기게 됩니다. 정약용 선생은 강조했습니다. 스스로를 속이지 말라고요. 싫은 것을 싫다고 말할 때 당신의 품격은 비로소 살아납니다. 무례한 사람에게 웃어주며 속으로 피눈물 흘리지 마세요. 당신이 거절한다고 해서 세상이 무너지지는 않습니다. 오히려 당신을 가볍게 보던 이들이 당신을 존중하기 시작할 겁니다. 진정한 관계는 희생이 아니라 서로의 거리를 인정하는 데서 비로소 시작되는 법입니다. 자식 농사가 인생의 전부라고 믿으며 살아오셨나요? 내 입에 들어갈 것 아껴서 자식 뒷바라지하는 게 낙이었죠. 하지만 정약용 선생은 말합니다. 부모가 먼저 바로 서야 비로소 자식도 바로 선다고요. 지나친 희생은 독이 됩니다. 자식에게 짐이 되지 않으려면 지금부터라도 당신의 삶을 찾으세요. 당신이 행복하게 웃는 모습이 자식에게는 가장 큰 유산입니다. 운동화 끈을 묶고 밖으로 나가 꽃향기도 맡고 바람도 느끼세요. 당신은 누군가의 엄마, 아빠이기 전 빛나는 나 자신이었음을 절대로 잊지 마시기 바랍니다. 평생 돈 쫓아 뛰어왔는데 통장은 늘 비어있는 듯하죠. 남들 화려하게 사는 모습에 초라함을 느낀 적 있나요? 정약용 선생은 말했습니다. 재물은 쌓아두면 썩지만 베풀어 두면 영원히 남는다고요. 많고 적음에 일희일비 마세요. 진정한 부자는 가진 게 많기보다 원하는 게 적은 사람입니다. 내 몸 하나 뉘일 곳이 있고 따뜻한 밥 한 끼 먹을 수 있다면 당신은 이미 부자입니다. 남의 떡이 더 커 보일 때마다 내가 가진 작은 행복을 세어보세요. 비교하는 마음을 내려놓는 순간 진짜 풍요가 당신을 찾아옵니다. 나이 드는 게 서글픈가요? 거울 속 늘어난 주름살에 한숨이 깊어지시나요? 하지만 정약용 선생은 말합니다. 나이가 든다는 것은 삶의 정수만 남는 과정이라고요. 말을 아끼고 귀를 여세요. 대접받으려 하기보다
먼저 손 내미는 어른이 되세요. 당신의 주름은 고난을 이겨낸 군장과도 같은 것입니다. 고집을 꺾고 유연해질 때 젊은이들도 당신을 존경합니다. 낡은 옷을 입어도 빛이 나는 내면의 기품을 가꾸어 보세요. 인생의 저녁 노을은 가장 찬란한 법이니까요. 여기저기 몸이 아플 때마다 서러운 마음이 앞서시나요? 검사에도 병명이 없다는데 속은 타들어가고 있나요? 정약용 선생은 강조했습니다. 몸의 병은 마음의 화에서 오고 그 화는 집착에서 시작된다고요. 억울했던 기억을 붙잡지 마세요. 서운했던 감정도 놓아주세요. 꽉 쥔 손을 펴야만 새로운 평온이 찾아옵니다. 깊은 호흡으로 독소를 뱉고 맑은 물 한 잔에 화를 식히세요. 내 몸을 가장 아끼는 의사는 바로 당신 자신입니다. 오늘 밤은 모든 걱정을 바람에 실어 멀리 보내세요. 평온한 마음이 최고의 보약이니 부디 당신을 괴롭히지 마세요. 살다 보면 감당 못할 시련이 파도처럼 밀려올 때가 있죠? 공든 탑이 무너지는 기분과 앞이 안 보이는 막막한 말입니다. 정약용 선생은 유배지에서 무려 18년을 홀로 견뎠습니다. 그는 고통에 무너지지 않고 오히려 그 시간을 기회로 삼았죠. 비가 온 뒤에 땅이 굳어지듯 시련은 당신을 더 깊게 만듭니다. 지금 겪는 그 아픔이 인생의 끝이 아님을 믿으세요. 어둠이 짙을수록 새벽은 가깝고 겨울이 길수록 봄은 찬란합니다. 흔들려도 좋으니 꺾이지 마세요. 당신은 생각보다 훨씬 더 강하고 단단한 사람입니다. 이제 공부할 나이는 지났다고 지레 포기하고 계신가요? 머리가 예전 같지 않다며 책을 멀리하고 계신가요? 정약용 선생은 유배지에서도 붓을 놓지 않고 글을 썼습니다. 배움은 늙지 않는 비결이며 영혼을 맑게 하는 샘물입니다. 거창한 학문이 아니어도 좋습니다. 좋은 글귀 한 줄을 마음에 품고 새로운 취미에 도전해보세요. 무언가에 몰입하는 순간 세월의 무상함은 사라집니다. 어제보다 조금 더 나은 나를 만나는 기쁨을 누려보세요. 배우는 즐거움을 아는 사람은 결코 외로움에 갇히지 않습니다. 입을 열기 전 한 번 더 생각하는 습관이 있나요? 무심코 던진 한마디에 상처받은 기억은 없나요? 정약용 선생은 말했습니다. 말은 마음의 알맹이이고 그 사람의 인격이라고요. 말을 아끼면 허물이 적고 귀를 열면 지혜가 쌓입니다. 남의 허물을 들추기보다 나의 부족함을 먼저 보세요. 비난의 화살은 결국 나에게 다시 돌아오는 법입니다. 침묵은 때로 100마디 말보다 더 깊은 울림을 줍니다. 품격 있는 언어는 당신을 더욱 빛나게 만들 것입니다. 자식에게 대접받고 싶은 서운한 마음이 드시나요? 부모 노릇 제대로 못한 것 같아 미안함에 밤잠 설치시나요? 정약용 선생은 강조했습니다. 부모가 먼저 근면하게 살아야 자식도 그 길을 따른다고요. 잔소리보다 무서운 것은 당신의 살아있는 뒷모습입니다. 부모가 자신의 삶을 사랑할 때 자식은 비로소 안심합니다. 효도는 강요하는 것이 아니라 사랑이 흘러가는 것입니다. 자식의 인생을 인정해주고 묵묵히 믿어주는 큰 산이 되세요. 그것이 부모로서 줄 수 있는 가장 큰 선물입니다. 채우려고만 하는 욕심이 당신을 더 굶주리게 하나요? 남보다 더 가져야 한다는 강박에 시달리고 있나요? 정약용 선생은 가르쳤습니다. 그릇을 비워야 새 물을
담을 수 있는 법이라고요. 불필요한 물건을 정리하듯 해묵은 감정도 비워내세요. 어제의 미련을 버려야만 오늘의 평온이 들어옵니다. 비움은 가난이 아니라 자유로워지는 과정입니다. 가벼워진 어깨로 세상을 보면 보이지 않던 길이 보입니다. 적게 소유하되 깊게 누리는 진짜 어른의 삶을 사세요. 남의 허물을 들추기보다 나의 부족함을 먼저 보세요. 비난의 화살은 결국 나에게 다시 돌아오는 법입니다. 침묵은 때로 100마디 말보다 더 깊은 울림을 줍니다. 품격 있는 언어는 당신을 더욱 빛나게 만들 것입니다. 자식에게 대접받고 싶은 서운한 마음이 드시나요? 부모 노릇 제대로 못한 것 같아 미안함에 밤잠 설치시나요? 정약용 선생은 강조했습니다. 부모가 먼저 근면하게 살아야 자식도 그 길을 따른다고요. 잔소리보다 무서운 것은 당신의 살아있는 뒷모습입니다. 부모가 자신의 삶을 사랑할 때 자식은 비로소 안심합니다. 효도는 강요하는 것이 아니라 사랑이 흘러가는 것입니다. 자식의 인생을 인정해주고 묵묵히 믿어주는 큰 산이 되세요. 그것이 부모로서 줄 수 있는 가장 큰 선물입니다. 채우려고만 하는 욕심이 당신을 더 굶주리게 하나요? 남보다 더 가져야 한다는 강박에 시달리고 있나요? 정약용 선생은 가르쳤습니다. 그릇을 비워야 새 물을 담을 수 있는 법이라고요. 불필요한 물건을 정리하듯 해묵은 감정도 비워내세요. 어제의 미련을 버려야만 오늘의 평온이 들어옵니다. 비움은 가난이 아니라 자유로워지는 과정입니다. 가벼워진 어깨로 세상을 보면 보이지 않던 길이 보입니다. 적게 소유하되 깊게 누리는 진짜 어른의 삶을 사세요. 매일 똑같은 일상이 지루하고 의미 없게 느껴지시나요? 오늘 하루를 대충 보내며 내일만 기다리고 있나요? 정약용 선생은 말했습니다. 성실함은 모든 덕의 근본이고 삶을 지탱하는 기둥이라고요. 거창한 성공이 아니어도 좋습니다. 아침에 일어나 이불을 개고 정성껏 밥을 짓는 일부터요. 작은 일에 정성을 다할 때 당신의 삶은 단단해집니다. 남이 보지 않는 곳에서도 자신을 속이지 않고 최선을 다하세요. 그 작은 성실함이 모여 누구도 흔들 수 없는 당신만의 인생을 만듭니다. 창밖에 흔들리는 꽃잎을 가만히 바라본 적 있나요? 계절이 바뀌는 소리를 귀 기울여 들어보셨나요? 정약용 선생은 자연 속에서 삶의 순리를 배웠습니다. 피는 꽃을 시샘하지 않고 지는 잎을 슬퍼하지 마세요. 자연은 서두르는 법이 없지만 단 한 번도 늦지 않습니다. 내가 되면 꽃은 피어나고 내가 되면 잎은 떨어집니다. 우리 인생도 이와 같아서 애쓴다고 앞서가지 않고 멈춘다고 뒤처지지 않습니다. 그저 흐르는 강물처럼 순리대로 몸을 맡기세요. 부족함도 삶의 일부이고 채워짐도 삶의 과정입니다. 자연이 주는 평온함을 당신의 마음에 가득 담으세요. 비바람 뒤에 맑은 하늘이 당신을 기다리고 있습니다. 남들 앞에서는 웃어야 했고 자식 앞에서는 강해야만 했던 당신, 누구보다 열심히 살아온 당신에게 세상은 가끔 너무 냉정했지요. 하지만 꼭 기억해 주세요. 당신이 흘린 땀방울과 남몰래 닦아낸 눈물 한 방울이 얼마나 숭고하고 아름다운지를요. 참 많이 애쓰셨습니다. 정말 고생 많으셨습니다. 이 짧은 한마디가
당신의 상처를 어루만질 수 있다면 저는 그것으로 충분히 행복합니다. 혼자 가는 길은 외롭지만 우리가 함께라면 든든합니다. 구독과 좋아요로 서로의 손을 잡고 따뜻한 댓글로 서로의 어깨를 토닥이며 내일로 가는 힘을 나누어 보아요. 당신의 평온한 내일을 위해 제가 늘 곁에서 응원하겠습니다. 항상 화이팅입니다. 그땐 마음을 몰랐다. 우리 함께 동행해요.